އަދި މިހާރު އޮލިމްޕަސް ސްކްރީންގަ އަޅުވާފަ މި ފިލްމަކީ ލަސްވިޔަސް. ދެން އަޅުގަނޑުމެން މިދިޔަ ހަފްތާވެސް ވާނީ ޑައިރެކްޓަރ ވާހަކަ ދައްކާލާފަ ފިލްމާ ގުޅޭގޮތުން. ދެން ކޮންމެ ރެއަކީވެސް ވަރަށް ހައުސްފުލް ޝޯތަކެއް އަޅުގަނޑުމެން ފެނިގެންދާ ރެއެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ. ކުޑައިރުމަގޭ ދޫންޏާ. މަޖާ ކުރާތަން ފެންނައިރު ރަށަށް ދާހިތްވޭ. މިތާ ކާކަށް ހޭ އެނގޭނީ އަޖަލުގެ ނިޔާ. ވަރަށް ވަރަށް ހަމަ ސަޅި ރިވިއުސް ލިބުނު. ހަމަ ވަރަށް މޮޅޭ އިގްބާލް ދޯ. ދެން އިގްބާލް އޭޒް އަ ފާދަރ، އިގްބާލް އޭޒް އަ ހަސްބެންޑް، ދެން އިގްބާލް އޭޒް އަ ބޯއިފްރެންޑް. ތަފާތު ތިން ގޮތަކަށް ދޯ މި ފެންނަނީ. ވަރަށް ހިތަށް އެރި އަސްލު އިނގޭ ފުރަތަމަ ހަމަ ފެށިގެން އަނެއް އެއީ އެކަ ވަރަށް ބޮޑު ފިލްމެއް ގޮތަށް މީތި ސިފަކޮށްދިނީ ނޯ. ޓެޑު ވެސް އެހާ ގިނަ ދުވަސް ކޮށްފަ ފިލްމެއް ހެދީމަ. ދެން އޭތި އިންނަން ވާނެ ވަރަށް ރީއްޗަށޭ، ވަރަށް މޮޅަށޭ. އަޅުގަނޑުމެންނަށް ވެސް އެގޮތަށް ގަބޫލު ކުރެވުނީ. ދެން އެކްޓިން ވައިސްކޮށް ބަލާއިރުވެސް އެކަން ވެސް ހަމަ އެކަ މީހުންނަށް ފާހަގަ ނުކުރެވޭ ވަރަށް، އައިބު ނުވާ ވަރަށް އެކަން ވެސް އެކަ ބޭނުމެއް ދައްކާދެން ނޯ. ދެން ފިލްމު އެޅުވި ރޭވެސް ހަމަ ވަރަށް ބިރުން. ދެން ޓެޑްއާ އެކީގަ ވަރަށް ބައިވަރު ރިހާސަލްތައް ދޯ ކުރިން. ދެން އެހެންވީމަ ޔުސްރާ މަންމައެއްގެ ގޮތަށް މި ފީލް ވެގެން މިސާލަކަށް އިމޯޝަނެއް ގެންދާނެ ގޮތް ކުރިއަށް ހުރިހާ އެއްޗެއް ހަމަ ލައިކް ބަހުން ބަހަށް ދޯ ވަރަށް ސްޕެސިފިކްކޮށް ކިޔާދޭން. ހަމަ އަސްލު there was no room for any doubts. ދެން ޓެޑްގެ ސްކްރީން ޕްލޭ ކިޔާލައިފިއަކާ މީހަކު ސުވާލެއް ނޫފެދޭނެ. މުޅި ފްލޯ އިނގޭނެ ދޯ. ހަމަ ދާން ޖެހޭ ގޮތް ކޮން ބަހަކަށްކަން މީނީ އިމްޕޯޓެންސް ދީފަ އެ ޑައިލޮގް ލިޔެފަ އެ ލެވެލްއަށް އިނގޭނެ. ދެން އެހެންވީމަ ދެން އެބައި އޯކޭ ދޯ. ބަޓް ޔާ އެއްކަލަ ފިޒިކަލީ އޭތި ދެން އައި ޓްރައިޑް ބަޓް އަސްލު ވަރަށް އުނދަގޫ އިނގޭ. ރުއިމަކީ ދޯ. ރޯން ހަމަ ރުއި ރުއި ކަމަކަށް ނުވި ދޯ. އަދި ކުރިން ބުނި ވިލަން ބައެއް މެ ކުޅޭ ހީވަނީ. އޭގަ ނުޖެހޭ ރޯކަށް. ރޮމޭންސް ކުރާކަށް ނުޖެހޭ. ވަރަށް އުނދަގޫ ކަންތައްތައް އެއީ ފިލްމެއްގައި ކުރަން. ފިޔާ ކޮށީތަ ދެން؟ ހަމަ ދެރަވި. އެ ދެން ފީލް ވޭ އަސްލު މިސާލަކަށް އަޅުގަނޑު ވެސް ހުރޭ 13 އަހަރުގެ ކުއްޖަކު. އެހެން ވެއްޖެއްޔާ އޭނަޔަށް މިސާލަކަށް ކަމެއް ދިމާވެގެން އެފަދަ ހާލަތަކަށް އައިސްއްޔާ ހަމަ ބައްޕައެއް ވެއްޖެއްޔާ ދެރަވާނެ. އެ ފީލް އައީ އަސްލު. ދެން ގައިމުވެސް އަނެއް މި ފިލްމު ދިގުވީމަ ބަލަން ދާން މި ޖެހިލުންވާ މީހުންނަށް ބުނެލަން އޮތީ ހިޔެއް ނުވާނޭ މިހެން ވަގުތު ދާއިރަކު ދޯ. އިހުސާސެއް ނުވާނޭ އެހާވެސް ފިލްމު ތެރެ ވަދެވިފަ އިންނާނެ. މީ އެކަހަލަ ފިލްމެކޭ.